าย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ศรัทธานาบุญตังหลาย ตุ๊ลุงได้นำเอากำตี้ว่า สาเหตุแห่งความล้มเหลวในจีวิตของตกคนน่ะ ตั้งอกตั้งใจ๋จะดี จะหื้อมันเจริญรุ่งเรืองในอนาคต แต่แล้วมันล้มเหลวไปเพราะอะหยัง จะเอาต๋ำรานี้มาบอกหื้อปี้น้องตังหลาย ตี้มันล้มเหลวไปเพราะนึ่ง บ่เข้าใจ๋คนอื่น แม่ออกตี้จดบ่ตันก็จดไว้เหียเน่อ นึ่ง ไม่เข้าใจผู้อื่น สอง ไม่ประมาณตน บ่ฮู้จักประมาณตั๋วเก่า กิ๋นนักจ่ายนัก เยียะก๋านนัก วอกนัก ขี้ค้านนัก หมู่เนี้ย บ่ฮู้จักประมาณตังนั้น สาม ไม่เดียงสาต่อการ บ่เข้าใจ๋ในก๋านในงาน ทำไปก็ได้ผลน้อย สี่ ไม่สำนึกผิดชอบ เมื่อมันดีก็มา กาเลวไปกาบ่สำนึกผิดชอบ บ่แก้ไข บ่ปรับปรุง ห้า โลภโมโทสัน หันคนอื่นบ่ใจ้คนไปเหีย เอาตั๋วเองเป๋นคนคนเดียว โลภได้โลภเอา เรียกว่าโลภโมโทสัน หก เย่อหยิ่งยโส เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ เอาตั๋วรอดไปเป๋นวันเป๋นวัน โป้ปดมดเท็จ แปด คบค้าเสเพล คนดีบ่คบไปคบคนบ่ดี สร้างความเดือดร้อนหื้อแก่ปี้น้องสิบซาวจาวบ้าน สร้างความเดือดร้อนหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง เป๋นข้อตี้แปด ข้อตี้เก้า เกียจคร้านต่อการ ต่อก๋านงาน ขี้คร้าน อยู่ง่ายกิ๋นง่าย หนักบ่เอาเบาบ่สู้ มานี้ข้อตี้เก้า ข้อตี้ 10 ก่อหนี้ก่อสิน ชอบเป๋นหนี้เป๋นสิน ยืมของเปิ้นนี่ง่าย เวลาเอาคืนนี่หลบหน้าหลบต๋า คนจะเอี้ยคือคนล้มเหลว บ้านจองของตี้หมด 11 ขี้เหล้าเมายา ขี้เหล้าเมายา 12 หูเบาเฉาปัญญา หูเบาเฉาปัญญา กำว่าเฉานี่คือเหี่ยวแห้ง ปัญญาเหี่ยว ปัญญาแห้ง บ่หลวกเต้าเปิ้น 13 ทำตั๋วหัวไม้ ทำตั๋วหัวไม้ กำว่าหัวไม้นี่หัวแข็ง ว่ายากสอนยาก อวดหลวกอวดฮู้ มันตึงมีเต๋มบ้านเต๋มเมือง คนอวดหลวกอวดฮู้ จะว่านกก็มีหู จะว่าหนูก็มีปีก เป๋นคนสองเพศ บ่ยอมลงหัวใผ เถิงความเดือดร้อนขึ้นมาใผจ้วย เพราะเป๋นคนทำตั๋วเป๋นหัวไม้หัวต๋อ ไปเฮียนหนังสือกับครูก็สอนยาก ก่อความบ่ดี จวนเปื้อนจวนฝูงไปในตางตี้บ่ดี ใผมีผัวเป๋นอย่างอี้ ตุ๊กข์เต้าต๋าย ใผมีเมียเป๋นอย่างอี้ ตุ๊กข์เต้าต๋าย มีลูกป้อจาย มีลูกแม่ญิงเป๋นอย่างอี้ก็เดือดร้อนเต้าต๋าย มีตุ๊เจ้าอยู่วัด ขอบ่หย่าว่าบ่ฟัง ทำตั๋วเป๋นใหญ่ในวัดในวา เอาใจ๋ตั๋วเองว่า ใค่ไปก็ไป ใค่อยู่ก็อยู่ เป๋นตุ๊หลวงก็บ่ได้เมิน เพราะว่าทำตั๋วเป๋นหัวไม้ คนเฒ่าคนแก่เปิ้นมาว่าก็บ่ฟัง จะทำเหียเอง บางเตื้อคนเฮานี้จะไปสากะตะตั๋วว่าหูหลวกเหียปะตกปะเสี้ยง มันหลวกอย่างอื่นมันก็ไปง่าวแถมอย่าง ควรจะฟังกำคนอื่นพ่อง โบราณเปิ้นว่าจะออกบ้านไปไหนจักกิ้มฮ้อง จะลงเฮือนจักกิ้มตั๊ก แจ๊ก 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 ขนาดจักกิ้มนะ อู้กำคนยังบ่ เปิ้นบ่ไปแล้ว เปิ้นบ่เยียะแล้ว แสดงว่าจะมีเหตุมีอันตรายตังหน้า ต้องประกอบด้วยธรรม มีคุณธรรมเหียพ่อง เรียกว่าโสวัจสตา ความเป๋นคนว่าง่าย สอนง่าย ตี้หัวไม้นั้น เพราะอะหยัง เพราะบ่ได้ศึกษาเล่าเรียนมาก่อน ใผทัดทานบ่ได้ทำลงไปก็เสียแต๊ อย่างกำบ่าเก่าเปิ้นว่า คนเฒ่าไปหันละอ่อน ฟันมีดเข้าบ้าน คือถากไม้เนี่ย เปิ้นจะถากไปตังหน้า อันนี้ถากไม้เข้ามาหามือตั๋วเก่า เข้าหาตั๋วตั๋วเก่า อันนี้ว่าถากไม้เข้าบ้าน ฟันไม้เข้าบ้าน คนเฒ่าเปิ้นหันว่า ไอ้น้อย อย่าไปฟันไม้เข้าบ้าน จะไปถากไม้เข้าบ้าน ก๋ำมีดแล้วถากไม้เข้ามาตังตั๋ว ไอ้น้อยจะไปเยียะจะอั้น จะไปฟันไม้เข้าบ้าน เอ็กเข้าใส่คนเฒ่า อย่างบ้านลุงว่ะ บ้านเฮาอะ แถมสักกำถากไปถากไปเสียมีดผะแล็ด ไปต่ำใส่นิ้วจี๊นิ้วโค้ เลือดย้อยโซะๆ มีดมันคม เหลียวไปเหลียวมาบ่ฮู้จะไปเปิ้งใผ โล่นไปหาอี่ลุง อี่ลุง อี่ลุง ขอตุ๊ดเลือดหื้อผมกำเต๊อะ มีดเข้ามือผม อี่ลุงก็ว่า โอ้ บ่ใจ้มือลุงโล มือใผมือมันก่ะ ตุ๊ดของใผของมันก่ะ โดนแก้ไขจะอี้ บ่มี บ่น่าเมตต๋าผาลม คนหัวแข็งนี่นะ ว่าหยังบ่ฟัง แต่เจ๊าตุ๊ลุงมานั่งในห้องส่ง ไปได้ยินต้านมหาวิษณุว่ากำ ตุ๊ลุงใจ๋ดีขึ้น ว่าเวลาบรรยายธรรมเยียะหยังในห้องส่งนี่ อู้จ๊าๆ จะไปอู้โวย เปิ้นฟังบ่ตันเตื้อกำ จาดม่วนจาดดี เออ บ่ฮู้เรื่องสักกำ ว่าโวยไปเหีย ลบๆๆ ไปเหีย ต้านมหาเปิ้นว่า ว่าหื้อตุ๊ลุงว่า เออ ตุ๊ลุงเป๋นครูบาอาจ๋ารย์ของเปิ้น เป๋นปรมาจารย์ของเปิ้น มันถูกจะฟังกำตุ๊ลุงเนี่ย อู้หื้อเปิ้นฟังลู บ่ใจ้อู้เฮาฟังหื้อมันป๊นปากป๊นคอ เมื่อฮู้อย่างอี้เฮาก็อู้จ๊าๆ หน้อย คนได้ยินมันชัดถ้อยชัดคำ ปอได้ยินแล้วตุ๊ลุงก็สบายใจ๋ว่าต้านมหาเนี่ยประกอบด้วยธรรมะอันเหมาะสม เรียกว่าโสวัจจสตา ความเป๋นผู้ว่าง่ายสอนง่าย บ่หัวดื้อ บ่หัวแข็ง บ่ทำตั๋วเป๋นหัวไม้ เรื่องอย่างของมัน เรื่องใผเรื่องมันกะ เออ อันนี้ละ ก๋ำลังหัวแข็งละ ว่ายากสอนยาก อันตราย อนาคตนั้นก็คือความล้มเหลวแน่นอน แล้วก็อู้ป๊นปากป๊นคอ จะไปอ้อมแอ้มอ้อมแอม บางทีมันถูกตั๋วเก่าแต๊ มันละมันบ่ถูกคนอื่น เตื้อนึ่งตุ๊ลุงเอาผ้าป่าไปตอดตี้ปู๊น ตี้เจียงฮายอะ โอ้ ตังปู๊นนี่นักแกอยู่พ่องเน่อ เปิ้นเกียมต้อนฮับผ้าป่า เปิ้นบ่ใจ้เอาข้าวเอาแก๋งมาเลี้ยงเฮา เลี้ยงอย่างเฮาเยียะอย่างเดียว เล่นเอาเหล้ามากิ๋นตวย คนเฒ่าคนนึ่งอายุ 90 ป๋ายละ เอ้า เสียงดังเหีย เป๋นคนไทยตังปากก๋างปวก มันเมาเหล้าแล้ว มึงมั่งมึงมั่งแล้ว เข้ามาไหว้ตุ๊ลุง หลวงป้อ หลวงป้อ ผมนี่อายุเท่าไหร่ หลวงป้อรู้ไหม เอ๊ะ สัก 70 80 ไม่ใช่ ผมนี่ 90 กว่าแล้ว สุขภาพผมแข็งแรงดี ฟังเสียงผมแล้ว ฟังเสียงดัง ฟังชัดด้วย อู้อมลิ้นอยู่ว่าเสียงดังฟังชัด ผมเนี่ย 90 กว่าแล้วหลวงป้อ เสียงดังฟังชัดเลย เป๋นดีใค่หัว เสียงดังฟังชัด อมลิ้นอยู่เสียงดังฟังชัด บ่ปรับปรุงตั๋วเก่าไปฟังชัดเมื่อใด อันเนี้ยเป๋นต้น ยกตั๋วอย่างมาหื้อฟังบ่ดาย บ่ใจ้เล่าขวัญเปิ้น ถ้าเล่าขวัญแล้วเฮาจะบอกเป๋นตั๋วเป๋นตี๋นว่า ไปตอดวัดใดบ้านใด มอกเจียงฮายนี่ก็เอาละ เพราะบ่ฮู้ตั๋วเก่า เออ ออกบ้านออกจอง บ่เข้าบ้านเข้าจอง ป้อก็ว่าบ่ได้ แม่ก็ว่าบ่ได้ ขอหื้อลูกหื้อหลานระวังเน่อ เปิ้นก็เป๋นคน เฮาก็เป๋นคน ต๋อนว่าหื้อน้อยกำเดียวเปียกระเป๋าหนีละ ไปบ่ฮอดไหนตึกไหนแผวไหนก็บ่าเดี่ยวก็ปิ๊กมาละ เสียเวลาไปหั้นจัดเมินนะ ตี้จะจ้วยก๋านจ้วยงานเปิ้น เพราะอะหยัง เพราะอย่างเดียวเต้าอั้นนะ คือใจ๋ของตั๋วเองเนี่ยเป๋นหัวไม้หัวต๋อ มันแข็ง หัวแข็ง ว่ายาก สอนยาก เปิ้นจุง ก็บ่หื้อจุง ลู่ไปก่อนเหีย เปิ้นจะส่อน ส่อนก็บ่หื้อส่อน ลู่ตวยไปตังก้น เป๋นคนว่ายาก สอนยาก คนหนุ่มบ่าเดี่ยวถ้าจะบ่ฮู้เรื่องก้า กำว่าส่อน งัวควายบางตั๋วมันเป๋นอย่างอั้นลูก ส่อนนี่หมายความว่า หื้องัวไปก่อน หื้อควายไปก่อน และเจ้าของมันก๋ำเจื้อกตวยก้น อันเนี้ยเรียกว่าส่อน เจ้าของจะตวยก้นก็ลู่ไปก่อน เจ้าของจะไปก่อนก็ลู่ตวยก้น อ้นก็บ่ใจ้ เห็นก็บ่ใจ้ จะหื้อนำก็นำบ่ได้ เปิ้นจะนำก็บ่หื้อนำ ขวางบ้านขวางเมือง เป๋นคนว่ายากสอนยาก อยู่ในวัดตุ๊หลวงก็ก๊าน อยู่ในโฮงเฮียนครูก็ก๊าน อยู่กับป้อกับแม่ ป้อแม่ก็ก๊าน รำคาญ เหมือนจิ๊นขำเขี้ยวนะ รำคาญ จะสวกก็บ่ออก บ่สวกก็ขำอยู่หั้น เติ๊กกำกึ๊ดเปิ้น บางทีเฮาก็จัดอายอะ ไล่ก็ไล่บ่ได้ อินดูป้ออินดูแม่มัน ป้อแม่ดีๆ ตึกอะ ลูกบ่ดี เป๋นนักเลงหัวไม้นะ ทำตั๋วเป๋นหัวไม้นี่ ถ้าใผได้ยินได้ฟังเกยเยียะจาอี้มาแล้ว คือเป๋นคู่เป๋นคนดีก็พยายามจะไปเป๋นมอด จะไปหัวไม้หัวแข็ง ว่าง่ายสอนง่ายเต๊อะ เปิ้นตึงอินดู เปิ้นตึงสงสาร ถ้าว่ายากสอนยากนี่ ใผบ่อินดู ใผบ่สงสาร แค่นตื้อก็ป่อยต๋ามยถากรรมของมัน งัวตั๋วเดียวกิ๋นหญ้าแผกหมู่ อยู่ตวยหมู่ อยู่ตวยเปื้อนตวยฝูง กิ๋นหญ้าตวยกั๋น มีเสือมีสิงห์หยังมา จะมาขบมาคาบก็จ้วยกั๋นขวิดได้ งัวบางตั๋วบ่อยู่กับเปื้อนกับฝูง แอบไปตี๋ตั๋วออกจากเปื้อนจากฝูง ขโมยมาหัน ขโมยเอาไปฆ่ากิ๋นเหีย เสือสิงห์มาหัน เสือสิงห์เอาไปกิ๋นเหีย บ่มีใผจ้วย คือบ่เข้าหมู่ บ่เข้าเปื้อนเข้าฝูง มีรายนึ่งมาปรับตุ๊กข์กับตุ๊ลุง ลูกบ่ฟังกำ หัวไม้ สอนยาก ยังบ่ปอขี้คร้านตวยแถม เฮียนก็บ่จบ จ๋ำเยียะก๋านเยียะ ไปทำงานตวยเปิ้นเยียะพ่องบ่เยียะพ่อง เปิ้นก็ไล่ออก แล้วมาปรึกษาหารือกับตุ๊ลุงว่าจะเยียะจาใด โอ้ ตุ๊ลุงก็ว่าคนเจื้อนี้มันบ่อาบน้ำฟังธรรม บ่ฟังกำใผ หัวแข็ง ก็เลี้ยงไว้หั้นเต๊อะ มันอาจจะฮู้คิงมาเมื่อลูน อายุ 20-30 มันจะฮู้คิงมาเมื่อลูน มันอาจจะฮู้บุญฮู้คุณก็ได้ ถ้ามันจะไปตี้ไหน 9 วัน 10 วันก็ป่อยมันไป มันตึงตึกหั้นละ บ่มีหยังแล้ว หน้าก็คน ต๋าก็คน หุ่นคนหมด แต่ประพฤติปฏิบัติคนหัวไม้ ปู่ป้าน้าอา ปี้ป้าน้าอา ใผสอนก็บ่ได้ ตึกอะละก็ฮู้ข่าว ต๋ายรถจนกาต๋าย เปิ้นเอาศพมาเผาเหีย เปื้อตัดสินใจ๋อย่างอี้ บ่ถ้าไปพัวพันกับมัน บ่เหลืออยู่ก็มีแต่ความตุ๊กอกตุ๊กใจ๋ ขี้คร้านแอวยาวหลังยาว เฮาก็บ่ใจ้อยู่กับมันตะฮอดเฒ่าฮอดต๋าย บางทีอาจจะต๋ายก่อนก็ได้ หื้อมันสำนึกตั๋วเมื่อลูน ถ้าโจคมันยังดีอยู่ ปารมีเก่ามันยังมีอยู่ มันอาจจะร่ำจะรวย คนจ๋ำพวกนี้บ่มีหนตางตี้จะหื้อร่ำหื้อรวยนี่ ป่อยมันไปเต๊อะ หื้อตัดสินใจ๋เหีย อย่างตี้พระพุทธเจ้าเปิ้นสอนว่าอนัตตา ความเป๋นของไม่ใช่ตัวใช่ตน เฮาแป๋งมันขึ้นมาได้แต๊ แป๋งก็ร่างก๋าย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ กระดูกกระด้าว หยัง เฮาสร้างมันมาแต๊ แต่จิตใจ๋นี่มันสร้างบ่ได้ ของใผของมัน มันติดตั๋วใผตั๋วมัน ลูกดีแต๊ ป้อแม่บ่ดีก็มี ป้อแม่ดีแต๊ ลูกบ่ดีก็มี เพราะฉะนั้นเฮาต้องเอามาพัวพันกั๋น มาผสมประสานกั๋นนักๆ มันเถิงจะมีความสุขบานหวานใจ๋ มันเถิงจะป๋งตกได้ ถ้าเฮาป๋งตกบ่ได้นี่ก็ตุ๊กข์ กิ๋นก็บ่ได้ นอนก็บ่หลับละ ทำใจ๋เหีย ยันไปอยู่กับใผ กิ๋นกับใผก็ต๋ามใจ๋มัน ตี้ไหนมันจะอบอุ่นเหมือนอกป้ออกแม่นี่ตึงมีละ ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น ป่อยมัน ถ้ามันไปสุดดำสุดฮูแล้ว ปิ๊กมาคนเดียว มันก็ปิ๊กก็แล้วไป ถ้าเฮาหันหน้ามันเต้าใด เฮาก็ตุ๊กข์ใจ๋เต้าอั้น ตกเหีย อันนี้ก็แนะนำไปหื้ออั้นละ อย่ามากึ๊ดว่าลูกต๊องในไส้นี่ก็ต๋ามใจ๋เต๊อะ แนะนำแล้วบ่เอากำ ขอเมตต๋ากับใผก็จ้างเต๊อะเน่อ อย่าไปเป๋นนักเลงหัวไม้ เวลาและสายน้ำมันบ่ท่าใผ เอาเวลาไปทุ่มไปเทนักล้ำไป หื้อร่วมอกร่วมใจ๋กั๋นกู้บ้านกู้จอง ผ่อแล้วมันสง่างามจุ่มเนื้อเย็นใจ๋ หื้อว่าง่ายสอนง่าย กั๋นว่าไปเยียะมันหยังเสียเวลาหื้อบ่ดายก็ต๋ามใจ๋ อันนี้เฮาบ่ว่ากั๋น อันนี้ป่าวเตื๋อนปลุกระดมกั๋นหื้อฮู้บ่ดาย ตุ๊ลุงจะย้างเหียก่อนเน่อ ปนมมือเน่อ ตุ๊ลุงจะหื้อปอน อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยศวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย